হারছিলায় তো আমারে মরর জালো ফাঁসাইয়া। ইয়া আল্লাহ। কপালো অইয়া ঘষা দিত। না, না, আখেরে ও কারণে কইছি, তোর তো কপাল বালা। তুই যে আশা করস না নি, তোর আশা পূরণ অই যায়। ইস রে। আর তোর লাগি বেটাইন এক পাগল থাকইন। ওর লাগি মতো। ও, এর লাগি কইছে কি, তোর কপাল দুইটা ঘষা মারলে। দূরো। কত ফিরিন তার লাগি পাগল অইল। ওই, ওগুর লগে লাগি বুলে আমার কপাল ঘষা দিলাইমু। আস্তা দিন খালি নারে নারে চক্কর দে, আর ওটা ওটা খায় গু গু ফর, আর আচ্ছা, এই যে তাও করো, কে মানুষ কি হিসাবে একখান চেহারা নাম রাখছইন দিলারা। দূরো, আমার কথা বুঝ। আমার কপাল তো কপাল পুড়া, তার লাখান কেন ঠিক অয়? তে তোর লাগি দরকার। দুইও কপাল পুড়া একলগে ঘষা দিলে, আল্লাহ নি চাইলাম মুখ তুলিয়া। না, বালা কপাল লগে ঘষা দিলে না নি। তোমার কপালো কুনতা কমলো না, কিন্তু তার কপালটা তারা ভালা অইলো। ইয়া, লেকিন জানি না, আমি দুই কপাল পুড়া এখানো অইলে, এক কপাল পুড়া দুখ, আর এক কপাল পুড়া হুনে। ও, ওখান থাকি কইছিলাম এই কথা, তুমি বুঝলায় না কি? খানোখা আমার বাদে কপাল পুড়াইবার লাগি তা করলায় না। বালার লাগি কই। ও বিধি, আমার দুই চোখ অন্ধ করি দেও, আমেরিকা, লন্ডন আর কানাডাতে কত মেয়ে পাখি আহা চইলা গেল রে, বিধি রে। ও বিধি রে। ও দিদি, কিতা গো? ইনো কিতা? চোখো কিতা অইছে? কান্দি গো দিদি, কান্দি, কান্দি। আমার চোখ অন্ধ করিলাও। অন্ধ কেনে? আমার কপাল মন্দ। দুগু মেয়ের লগে করলাম প্রেম, রুজিনা। পয়লা কইলো, "আমি তোমারে ছাড়া কুনতা বুঝি না।" গেল কি লন্ডন। আরোগু মেয়ের নাম অইলো কিতা অনে? কইতাম নি? কিতা? বিলকিস। নাউজুবিল্লাহ। বিলকিসে কি বিলকিসের খেল দেখাইলো আমার লগে। গেল কি দশ কিতা কোন দেশো গেছিল? সৌদি আরব। আরোগুর লগ ধরছি। দুবাইওয়ালা, ওই দুবাইওয়ালা। দুবাইওয়ালা। বড় দুঃখর বিষয়। ও পপি, তুমি কিতা কররায় গো বইন? না, আপনার কথা হুনিয়া তো ভিতরের মাঝে কিতা করের। কিতা করের তো বউত জনে কইন, কইয়া কইয়া তো ভিতরে হামাইন, পরে তো ভিতরে ঢুকা দিয়ে যান কি। সব তার বাদে তুমি কেনে কইলা তোমার চোখ অন্ধ অই যাইতো? অন্ধ অইতো কেনে? কইলাম না নি? আমার কপাল অইলো মন্দ, আমি কপাল পুড়া মতই, বুঝছো? আর যে মনাই, ও মনাই, মনাইয়ে বউত বড় ফাঁকি দিছে আমারে। পয়লা কইলো, "ও মতই, হুন, মতি ভাই, মতি ভাই, একটা কথা না। ওগুর কপাল ভালা আছে, ওগুর কপালর লগে দুইটা ঘষা দেও। নিতা অইতা নায় লাভ। অই যিবো, ভালা অই যিবো। অইতা নায়, ওগুর সব আশা পুরি যায়। মতই মাইলা কপাল পুড়া। আয় রে কপাল মন্দ, চোখ থাকিতে অন্ধ। সারা জীবন জ্বইলা পুইড়া স্বাস্থ্য অইল না রে। ইস রে। সারা জীবন জ্বইলা পুইড়া। ও মতই ভাই, আগে কইতা কিতা জানো নি? সবচেয়ে বড় দুঃখ তোমার অইলো, এখন তোমার স্বাস্থ্য অয় না। তুমি প্রেম টেম বাদ দেও, স্বাস্থ্য অইলে সুন্দর অইলে এমনেও ফুরিনতে লাগে। জি না, ও প্রেমে স্বাস্থ্য খাইয়া গেছইন, বুঝছো নি? প্রেমে স্বাস্থ্য খাইয়া। রাইতে দিনে নিশা করি, ও প্রেম ভুলার লাগি। আল্লাহ। আর কষ্ট দিন না, আমি যাই। যাই কি? যাও কি? যাও কি? যাও কি? আপনারা যাও কি? যাও কি? যাও কি? কি কইরা? আমার তো এই ভাই, তোমার স্বাস্থ্য না, স্বাস্থ্য তো কিলা? তোমরার মতন কিছু কিছু মেয়ে বলতে আমারে প্রেমর ধুকা দিছে, বুঝছো নি? বুকা বানাইয়া গেছে আমারে। আর বইতাম না। হায় রে জীবন অন্ধ হইল, কপাল মন্দ কইরা গেল। মতই এখন কান্দইন বইয়া বইয়া রে, মতই এখন কান্দইন বইয়া বইয়া। আমার কাছে যখন পছন্দ লাগে নি। ইয়া, ইয়ো, সুন্দর আছে গো, সুন্দর আছে, সুন্দর আছে। এই, ইয়া। ও গো, কইয়া যে আইছলায়, ও কপাল। ইটা আগে না হলায়, তখন আইতা কিতার লাগি? আস্তা রাইতো চিন্তা করছি, কইলাম দুঃখে দুঃখে মরতাম কিতার লাগি। ফপিয়ে যে জাগাত কইয়া আইছে আমারে। হ্যাঁ? বুলে, না, তুমি কইছলায়? আমিও কইছলাম, এই সময় তো মানছো না। হ্যাঁ, হ্যাঁ, মানছি না, এখন তো মাইনা আইছি, বুঝিয়া আইছি। আস্তা রাইত চিন্তা করলাম। তুমি কইয়া আইছো, তুমি কইছো। ইতা পাগল ছাগলর ইয়ত পাল্লাত আমি নাই। পাগল ছাগলর প্রশ্ন। আর প্রশ্ন অইছে, আমি তারে যেবলা কইছি, ই সময় হে ঘষাইছে না। ই সময় যদি ঘষাইতো তো কাম লইলিছি। কিন্তু অখন তো তোরে রাজি করানি অসম্ভব। না, রাজি অইতে অইবা, কইয়া আইছো আমারে। হুনো, কিতা কইয়া আইছো? উপরে আল্লাহ একজন আছইন। এক দুগু, রুজিনা গেলা আমরারে, বিলকিসে চাইরা গেলা। এখন ফপিয়ে তুন চাইরা যাওগি। আচ্ছা, আচ্ছা, একটা কথা, হাছা করি কও চাই। রুজিনার আগে কিগু আছে? রুজিনার আগে? না, রুজিনার আগে তো আমি ছোট আছলাম। ইটা আমি কইতাম পারি না। হুনছো নি গো? বড় অইছি রুজিনার লগে প্রেম করি করি। ইয়া আল্লাহ, বুঝরায় নি ওলা, তোমার মতইয়ে কুনদিন তাই প্রেম করে, একবারে বাড়িত থাকি, শুরু থাকি। হুনো, মানে আমার একটা অইলো কি দুগু অইছে নি অতদিনে, কত গো কিতা কই। আচ্ছা, দেখো বইন হুনো, বইন হুনো, একটা কথা কই। প্রেম স্বর্গ তো নি আছে, আবার স্বর্গে চলে যায়, বুঝছো? ইটা তো যায়। এখন আমারে, আমার এই টেকনিক দাতা অইলা আমার মনাই ভাই সাহেব। যে প্রেম স্বর্গ হতে এসে জীবনে অমর হয়ে রয়, সেই প্রেম তুমি আমায় দিও, জেনে রেখো। ওটা বডি লেগে নি, আমার লগে প্রেম করতায়। তুমি আমার প্রাণের চেয়ে প্রিয়, তুমি আমার আল্লাহ। প্রাণের চেয়ে প্রিয়। আল্লাহ গো, ইতা নাই, ইতাত নাই। আমারে মাফ করো রে বাবা, আমি ইতাত নাই। হুনো, জীবনে শান্তি এ ভাই, মাতস না রে। ও ভাই, তোমার গেছে লাগে আমার দোয়াই, বুঝছো, দোয়াই। আপনে হুনুক্কা, একটু খেয়াল করি লাগা আমার বায়দি। আমি মতর জীবন অইযিবো ধন্য, বুঝছো নি? ধন্য অইযিবো। হুনো, আমি একটা কথা কই, তুমারে যদি বিয়া করলাই, মদ, গাঞ্জা, হিরোইন সবতা খাওয়া বাদ দিলাইমু ইনশাল্লাহ। আমি চ্যালেঞ্জ করলাম, তুমার লাগি ভালা অইযিমু আমি।